ไปเลย แล้วบ่แม่นแค่ว่าสิมาฝึกแค่นั่งสมาธิอย่างเดียว ฝึกการให้ทาน การให้ทาน การเสียสละ การช่วยเหลือ การแบ่งปัน ฝึกเพื่อสิบ่ให้ยึดมั่นถือมั่น บ่ ฝึกไปเรื่อย ทดสอบตัวเองไปเรื่อย ให้ทานโดยบ่ปรารถนาสิ่งใดตอบแทน ช่วยเหลือแบ่งปัน ทานบ่แม่นแค่ว่าสิว่าทานแต่เฉพาะกับพระ ทานกับคนทุกข์คนยาก หรือช่วยเหลือ บ่แม่นคนทุกข์คนยากก็ช่างบัดนี้ ที่เป็นรถติดหล่ม รถคนรวยตกหล่มจั่งซี้ ดันรถขึ้นซ่อยเขา โดยบ่ได้ไปหวังหยังกับเขาจั่งซี้นะ หรือแนะแนวทางอาชีพการงาน การเงิน นั่นแหละ เอิ้นว่าให้ทาน บ่แม่นแค่ว่าสิมาทานแต่เงินแต่ของ ผ้าอาบน้ำ ผ้าสบงจีวรบาตร หรือสร้างกุฏิวิหารอย่างเดียว มีหลายแบบหลายอย่าง เลยบอกว่าฝึกไปเรื่อย สละความเห็นแก่ตัว มันก็เลยบันไดแรก ก้าวแรก ต่อมาก็ฝึกให้รักตนเสมอผู้อื่น และผู้อื่นเสมอด้วยตน ลองเบิ่ง ก็คือการรักษาศีลนั่นแหละ มันเป็นซื่อมันศีล หัวใจมันแท้ๆ มันก็คือ ถ้าเฮาฮักเจ้าของเอง เฮาก็บ่ทำร้ายผู้อื่นตั๊ว หัวใจมัน ถ้าเรารักตัวเองจริงๆ แล้วก็เราจะไม่ทำร้ายใครเลย เพราะทุกๆ คนก็ปรารถนาความสุขความดี เหมือนกันหมด บ่ต่างกัน สัตว์ทั้งโลกนี่ บ่ได้ว่าแต่คน หมดสัตว์ทั้งโลก ช้างม้าวัวควาย นั่นแหละจึงว่าศีล ทาน ศีล เนกขัมมะ ก็คือการฝึกหัดข่มใจตัวเองให้ออกจากสิ่งที่เคยชอบ เคยพอใจ สัญญาเดิมๆ อารมณ์เก่าๆ นั่นแหละ บังคับ ลองฝืนมัน เคยโมโหเร็ว เวลาคนเว้าผิดใจ เพราะว่าราคะนี่แปลว่าความยินดีพอใจในหยัง ในรูปร่างลักษณะท่าทางของบุคคลนั้นๆ ลองฝึกข่มตัวเองว่ามันมีโทษ ถ้าไปแบบนี้แบบนี้กับเขาแล้วมันมีโทษ รูปรสก็คือกัน บ่ได้เรียนแต่ว่าสิเป็นรสอาหาร รสชาติ อารมณ์ของชีวิตนั่นแหละ รสแห่งธรรม หรือรส คำว่ารสแห่งธรรม รสชาติชีวิตเฮานี่แหละ รส คือสะใจ คือพอใจ คนเฮาส่วนมากก็ทำตามความพอใจของเจ้าของ ฝึกข่ม รู้ว่ามันเห็นโทษ ควรไม่ควรนะ รูปรสกลิ่นก็เหมือนกัน เทียบเอา ถ้าบ่ได้กลิ่นนี่กูบ่ยอม มีเด้ เนาะ แสวงหากลิ่นจนเกิด ฝากเขาไปซื้อน้ำหอมยี่ห้อเดียวกัน แต่ว่าผิดกลิ่นก็มี โมโหกัน เคียดกันก็มีเด้ เสียงนี่ก็หลายเยอะ เสียงที่น่าพึงพอใจ แต่มันเพลงก็จะเอาเพลงที่เจ้าของพอใจนี่ เสียง และเสียงที่คนพอใจที่สุดคือเสียงสรรเสริญ เสียงยกยอปอปั้น พวกมักยอ ถ้าเขาบ่สรรเสริญแล้ว เขานินทากล่าวตูนั่นนี่ โมโหนี่ จึงบอกว่ารูป รส กลิ่น เสียง กระทบสัมผัส รู้สึกทางกาย บางทีผมบ่มักผ้า ผู้ใดก็มักผ้าเนื้อนุ่มเนื้ออ่อนเบิดนั่นแหละ บ่มัก นี่คำว่าสัมผัสทางกาย คือเฮาเอาเสื้อผ้ามาใส่ แข็งโพด กระด้างโพด ดูกมันนั่นนี่ คือบ่อันน่าสิ โอ้ย สอยขี้ได้ออกนะเว้ย อันนั้นนี่ออกนะ ก็ว่าไป นั่นแหละ บ่แม่นแค่สัมผัสเฉพาะกับคนที่เฮาอยากสัมผัสเด้ บ่แม่นแค่ว่าสัมผัสทางเนื้อหนังกันระหว่างผู้หญิงกับผู้ชายเด้ มันมีสัมผัสหลายกว่านั้นอีก นั่นแหละ เลยว่า เฮาเว้าในจุดที่เพิ่นบ่ทันได้นำออกมาแสดง ส่วนมากเพิ่นสิเว้าแต่ราคะนี่พอใจในผัวในเมีย ในรสแห่งกาม เพิ่นสิเว้าไปส่ำนี้นะ แต่ว่ามันมีลึกละเอียดกว่านั้นอีก บ่แม่นแค่ว่าสัมผัสนี่ อยากจับนมเขา นุ่ม เนาะ บ่แม่นแค่นี้ มันเลยเข้าไปถึงเสื้อผ้า ผ้าห่ม ผ้าใช้ ผ้าเช็ดโต หรือกางเกง เครื่องนุ่งห่มต่างๆ แม้กระทั่งหมวก สัมผัสทางกายแบบนี้ นั่นแหละ สัมผัสทางกาย บ่แม่นแต่สิสัมผัสตั้งแต่ผัวแต่เมีย แต่ ผู้หญิงผู้ชายสัมผัสกันเด้ แม่นบ่ล่ะ นั่นแหละ เลยเว้าเชิงลึกเข้าไปอีก แต่ว่าในธรรมะ ก็ฝึกหัดข่มใจตัวเองให้เห็นโทษของความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง เรียกว่าเนกขัมมะ ฝึกหัดตนเองนะ ปัญญาคือความรอบรู้ตามความเป็นจริง รอบรู้ในกองสังขารตามความเป็นจริง สังขารคิดนึกปรุงแต่งก็ว่า กายสังขารรอบรู้ในวัตถุธาตุที่ประกอบกันขึ้น มีความเกิดธรรมดา แตกดับเสื่อมสลายเป็นธรรมดา รอบรู้ในความคิด จิตตสังขารก็รู้ ความคิดนี่เชื่อบ่ได้ เนี่ย แต่ให้มันฮู้ ให้มันทัน นั่นแหละ ให้มันทันความคิด คนเฮาสุขหรือทุกข์ก็อยู่กับความคิดนั่นแหละ ส่วนมากก็คิดไปทางที่พอใจ ในความพอใจน่ะ ความบ่พอใจก็ซ่อนอยู่ในระหว่างทางนั่นแหละ ทัน รูปะ หรือรูปสังขารนี่นะ กับจิตตสังขารนี่นะ รูปธรรมหรือนามธรรมนั่นแหละ เห็นบ่ ปัญญาให้มันรอบรู้ ให้มันทัน ให้มันเห็นโทษ ให้มันเห็นโทษแล้วก็เห็นคุณ คุณของความคิดดี ทรงอารมณ์เป็นกุศล คุณของโทษความคิดบ่ดี ไอ้โทษของความคิดบ่ดี มื้อนี้นะ แต่มันเห็นนี่นะ ถึงว่าให้พวกเฮามาฝึกหัด ให้เห็น รู้เห็นตามความจริงในสิ่งนี้ ทาน ศีล เนกขัมมะ ปัญญา ถ้าเฮารู้รอบ รอบรู้เนี่ย วิริยะต้องเกิด คือเพียรพยายาม แม่นบ่ซั่น ต้องเพียรพยายามที่จะข่มตนเองให้ได้ ให้ออกจากสิ่งทั้งหลายเหล่านี้ เพราะเฮาฮู้ เฮาเห็นโทษมันแล้ว คุณของการทำดีแบบนี้ โทษของการทำเลวแบบนี้ ฮู้แล้ว ต้องมีความเพียร แล้วก็มีความอดความทนไปนำตั๊ว วิริยะก็มีขันติไปพร้อม อด เวลาเขาด่ามาเด้อซั่น อดเอาซะก่อนนะ หรือบางทีเฮาไปยิน คนอื่นอาจสิได้ยินต่อจากคนอื่นมาอีกทีหนึ่ง เขาเว้าให้เจ้าว่าจั่งซี้เด้ แม่นบ่ล่ะ นี่ แล้วก็อดเอาซะก่อนเถอะ ฮะ มันว่าอะไร สูนไป ไปกับกูเอาละบาดเนาะ พี่ก็ฟังต่อ อดทน สัจจะก็คือรู้ตามความเป็นจริง สัตว์โลกเป็นไปตามกรรม ก็ว่าเรื่องนี้คือสัจจะ สัตว์ทั้งหลายเกิดเท่าไหร่ตายเท่านั้น นี่ก็สัจจะ อัตตาหิ อัตตโน นาโถ อยากได้สิ่งใดก็ทำเอา เฮ็ดเอา อยากได้หยังเฮ็ดเอา นี่ก็สัจจะ บ่มีสิ่งใดดลบันดาลอิหยังให้เฮาได้ นี่ก็คือสัจจะ คือความจริง สิ่งศักดิ์สิทธิ์บ่อาจดลบันดาลหยังไผได้ นี่ วันเดือนปีเกิดสิมีความสัมพันธ์อิหยังกับเฮา บ่มี นี่ก็ฮู้ บ่มีผู้ใดสะเดาะเคราะห์แก้กรรมอิหยังให้เฮาได้ นี่ก็สัจจะ คำว่าสัจจะนี่กว้างอยู่ รู้ตามความเป็นจริง เห็นตามความเป็นจริง ส่วนมากมันจะเชื่อเด้เนาะ มันบ่ได้เอาตามความจริงมาเว้ากัน มันจะเชื่อ ว่าแต่คนเว้าหยังขึ้น หูผึ่ง เชื่อเขาโลดเนาะ เพราะว่ามันเป็นหยัง มันก็เชื่อ ความอยากได้ ความโลภมันบังตา ลงทุน 100 อยากได้ล้าน พวกนี้ นี่ เฮ็ดนำเขาโลด นั่นแหละ มันก็พากันฉิบหายอยู่นั่นแหละเนาะ แล้วหลายอย่างที่ถูกหลอกลวงหนักนั่นนี่ นั่นแหละ แม้กระทั่งความเชื่อว่า ถ้าทำพิธีกรรมแบบนี้ ถวายของแบบนี้ สวดคาถานี้ บวงสรวงแบบนี้ สิเฮ็ดให้เฮาบ่เจ็บบ่ไข้บ่ป่วย โชคลาภสักการะเกิดขึ้น นี่ เอาละบัดนี้เฮ็ดนำกัน นั่นแหละ ความโลภมันบังตา เรียกว่ามันบ่เข้าถึงความจริง รู้ทั้งทางผิด รู้ตามความจริงทั้งทางผิด มิจฉาทิฏฐิ เฮาก็รู้แบบแจ้งเห็นจริงเลย สัมมาทิฏฐิ เฮาก็รู้แจ้งเห็น นั่น สัจจะ เมื่อเฮารู้ขนาดนั้นน่ะ ก็ตั้งอธิษฐาน หมายถึงมุ่งมั่นสู่จุดหมายเดียว คือ เอา รู้แจ้งชัดเลยนะ ก็ต้องกระทำตามนั้น คือปรารถนานิพพานนั่นแหละ อธิษฐานบารมี แปลว่าตั้งใจมุ่งมั่นสู่จุดหมาย จุดหมายเดียว จุดหมายคือนิพพานนี่นะ เฮ็ด ตั้งมั่นใส่ก็ต้องตั้งโดยทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน นั่น มันก็มาตัวนี้ เอา ตั้งใส่หม่องเดียว เฮ็ดหยังก็ซ่าง บูอยู่เพื่อความดับทุกข์อย่างเดียว เพื่อความบ่กลับมาเกิดอย่างเดียว เพื่อพระนิพพานอย่างเดียว เพื่อ สู้ความว่างอย่างเดียวก็ว่าไป แต่ว่าบัดนี้ชีวิตที่มีอยู่นี่ ที่เหลืออยู่นี่ เฮาสิใช้ชีวิตแบบใดจึงจะบ่เป็นโทษ ก็ต้องเมตตาครับ เดินทาง หรือการใช้ชีวิตแบบมีเมตตา นั่นแหละ จึงบอกว่าคนเฮาถ้าฮักเจ้าของ มันก็บ่ฆ่าผู้อื่นนั่นแหละเนาะ ก็มันรู้อยู่แล้วว่าทำกรรมใดย่อมได้รับผลของกรรมนั้นไง ทำสิ่งใดย่อมได้รับสิ่งนั้นเป็นเครื่องตอบแทนอยู่แล้วไง นั่นแหละ มันถึงอยู่โดยเมตตาบัดนี้ เมตตาก็ประกอบไปด้วยกรุณา หมายถึงช่วยเหลือแบ่งปัน โดยไม่หวังสิ่งใดตอบแทน ก็ประกอบไปด้วยมุทิตา บ่อิจฉาริษยาไผ ผู้ใดกระทำความดีใดๆ ก็ช่าง โมทนาสาธุ มีความอิ่มเอิบเบิกบาน ปลื้มปีติไปนำเขาเลย แหม มันก็โดดเข้าใส่อุเบกขาเองตั๊วบัดนี้ แม่นบ่ล่ะ นั่นล่ะ เฮาเฮ็ดสิ่งนี้ให้มันเต็ม ให้มันเสมอกัน บ่แม่นจะเอาสิ่งใดสิ่งหนึ่งเด่นกว่ากันดอก ของพวกนี้ต้องเป็นไปพร้อมกัน ถ้าบารมี 10 บ่เสมอกันก็บ่เป็นไป มันมีความขาดอยู่สิ่งใดสิ่งหนึ่ง บอกว่า เฮ็ดไป ทานก็ให้มี เหมือนกับศาสนาสิอยู่ได้ก็บ่แม่นเว้าแต่เรื่องนิพพาน นิพพานอย่างเดียวนี่ล่ะ แม่นบ่ล่ะ ก็ต้องมีการให้ทานก่อสร้างวัตถุนั้นนี้เกิดขึ้นเป็นธรรมดา คือสร้างวัดนี่แหละ ถ้าคนบ่ทานสิเอาหยังมาสร้างเดี๋ยวนี้เนาะ จั่งซั้นแหล้ว ก็มีการก่อสร้างเป็นธรรมดา แต่ว่าก็ให้อยู่ในพระวินัยแน่ เฮาก็บ่เฮ็ดที่มันนอกเหนือธรรม นอกเหนือพระวินัย นอกเหนือธรรมคือบ่เป็นตามจริง คือเขาสร้างพญานงพญานาคไว้ให้คนเข้าไปบูชาบวงสรวงเพื่อสิเกิดโชคลาภ อันนี้บ่เป็นตามความจริง นอกเหนือธรรมไปแล้ว บ่เป็นตามจริง ธรรมคือจริง ธรรมคือความจริง ความจริงของทุกชีวิตสรรพสัตว์ ธรรมคือความจริง ความจริงเบิดนี่ บ่สร้างยักษ์ไว้ให้คนไปบูชาเพื่อสิให้เกิดฤทธิ์เดชและอำนาจ บ่สร้างนั่นๆ นี่ๆ ที่มันผิดพระธรรมและวินัยก็นั่นแหละ ถ้ารู้ตามความเป็นจริงแล้วก็เฮ็ดเอา การก่อสร้างก็มีธรรมดา มันมีมาตั้งแต่ต้นแรก ตั้งแต่เพิ่นได้รับพุทธทำนายมาแล้ว แต่ของเพิ่น เพิ่นตั้งไว้ว่าเพิ่นต้องสำเร็จสัพพัญญู แม่นบ่ล่ะ คือพระพุทธเจ้าเฮานี่ เพิ่นเฮ็ดหยังก็ซ่าง เพิ่นเฮ็ดเพื่อสำเร็จโพธิญาณอย่างเดียว สำเร็จสัพพัญญูอย่างเดียวเนาะ ว่าแต่ทานอิหยังเข้า ขอให้เป็นปัจจัยผู้ข้าสำเร็จโพธิญาณเถิด รักษานั่นนี่ แม้กระทั่งสละตนเอง กระโดดลงให้เสือกิน ขอถวายร่างกายนี้แด่หมู่สัตว์ให้เป็นอาหาร มีกำลังรักษาตัวเองให้รอด และขอหนทางข้าพเจ้าสิสละชีวิตนี้ให้แด่สัตว์นี้ได้เกิดกำลังวังชานะ ขอหนทางของข้าพเจ้านี้จงสำเร็จพระโพธิญาณ โดดลงไปจั่งซี้ล่ะ นั่นแหละ เพิ่นตั้งใจมุ่งมั่นสู่จุดหมายนั้น ของเฮาก็เอาจุดหมายเดียวนั่นแหละ นิพพานอย่างเดียวโลด นั่นว่าเฮ็ดไป ธรรมดาแนวนี้ เรื่องการให้ทานจั่งซี้ สิบอกไว้ว่า อย่าไปหวังผลในทานว่าอยากได้นั่นอยากเป็นนี่เถาะ เอาจุดหมายเดียวโลด มันจั่งสิเป็นไปของมันเองดอก บ่อยากได้ทางใดเด้แนวมื้อนี้ หลายอย่างในความละเอียดลึกซึ้งต่างๆ ในความละเอียดเข้าใจ ที่พวกเฮาบ่ทันเข้าใจ บ่ทันเข้าถึง บ่ทันเห็นตามความจริงได้ เพราะว่าพวกเฮาสั่งสมมาแต่เกิด สั่งสมความเชื่อ แม่นบ่ล่ะ พ่อแม่เฮาแต่กี้ก็เพิ่นก็บ่รู้ธรรมตามความจริงเหมือนกัน เพิ่นก็มีเจ็บไข้ได้ป่วย ก็ไปพุ้นล่ะ ไปผีเหยา ผีตาแหก ผีปู่ตงปู่ตาของเจ้าบ้านเนาะ นั่นแหละ เฮาพวกเลยถูกฝังความเชื่อมาเลย บัดนี้ก็ว่ามีพญายักษ์ พญาครุฑ พญานาค ดลบันดาลโชคลาภวาสนาให้ ก็ว่า ถือเอาขอหล่อแขแหล่ไปเพื่อป้องกันโต ว่า ถือเอาฮากไม้ฮากไหลไป แล้วบางคนก็หาเอาแข้วหมูตัน แข้วเสือ หงอนเงือก จั่งซี้นะ มาเป็นเครื่องป้องกันโต ป้องกันนั่น ป้องกันนี่ นั่นก็คือความเห็นผิด แม่นบ่ล่ะ เพิ่นก็บ่รู้ เพราะความปรารถนาดีของเพิ่นนั่นแหละ เพิ่นจึง ให้เฮาไปถือเอาจั่งซั้นจั่งซี้ บางคนก็เรียนคาถงคาถา ไสยศาสตร์ มนต์แดง มนต์เขียว มนต์แหล่ มนต์ซิว เนาะ แหละ เป็นที่ซาลือ ให้คนเกรงขาม อู้ อย่าไปใกล้เด้ เขามีอันนั้นอันนั้น แหน่ ที่จริงมันบ่มีดอก มันบ่เป็นไปได้ดอก เห็นบ่ล่ะ คือเฮาด่าอยู่เรื่อย แต่มันมีมันก็ฆ่าเฮาโลดตั่วเนาะ ใส่กูแหน่เถิน ใส่กูแหน่เถิน ก็ว่าอยู่มาตลอดโลด กูอยากเฒ่า กูอยากหนุ่มจั่งซี้ตลอด เนาะ ตัดสินแล้วยังบ่ได้เฒ่าเนาะ พวกเฮาถูกปลูกฝัง ความฮักของพ่อแม่ ความรัก ความเมตตาของเพิ่น พวกเฮาก็เลยมีความเชื่อตรงนั้น เป็นสัญญา เป็นอารมณ์ เป็นความรู้สึก เลยเชื่อ เลยกระทำสืบต่อกันมา พอแต่กระชากเข้ามาสู่ความจริง ปฏิจจสมุปบาท หรือธรรมอันนี้เป็นเหตุให้สัตว์ทั้งหลาย ความจริงที่ทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิด แม่นบ่ล่ะ มันก็เลยจะยอมรับยาก เพราะว่าเฮาบ่ได้ฟังมาเลย นานๆ มีกระชากมาได้ฟังจริงๆ คือผู้พระสงฆ์องค์เจ้าผู้แสดงธรรมจริงๆ เนี่ยมันหายาก แม่นบ่ล่ะ ได้ฟังธรรมจริงๆ นี่มันหายากอยู่เด้ นอกนั้นตั้งแต่มีแต่ของทำเพื่อลาภสักการะ ทำเพื่อให้เกิดโชคลาภ ทำเพื่อให้คนมาเคารพนับถือเจ้าของนะ นั่นแหละ ให้มา ยังสะเดาะเคราะห์จั่งซี้ ให้มาดูดวง แก้ดวง แล้วก็อิหยังให้มาเอาวัตถุต่างๆ นี่ไปเสริมโชคชะตา ลงหน้าหน้าทองจั่งซี้นะ สาลิกาลิ้นหมา พวกนี้นะ แม่นบ่ล่ะ อันนี้เครือเขาหลง จั่งซี้ล่ะ แต่เฮาเว้าว่าเครือหลงเขา ถ้ามันบ่หลงเขา มันบ่ไปหามาเฮ็ดให้เขาหลงเด้ มันต้องหลงเขาซะก่อนเนาะ แม่นบ่ซั่น ผู้ใดมี แสวงหาเอาส่องเซาะส่องเซาะอยู่ หลงเขาเด้ สิเอาไปใส่ผู้นั้นผู้นี้มา ให้คนอื่นมารักมาหลงเจ้าของ โอ้ย เนาะ เจ้าของได้ไปหลงเขา ทั้งโง่ทั้งเขลาพร้อม มันเขลาธรรมดา หลงโง่เขลา หลงเขลา จั่งซั่นแหละ อันนี้ขายของดีเด้อ กุมารทอง ว่าซั่นเนาะ มันลูกกำพร้าเด้ มันอดสารอาหาร มันบ่มีสารอาหาร บ่มีอาหารกิน มันตายเด้อนะเนาะ จั่งซั่นแหล้ว บักอิหยังที่เขาดังๆ ผู้เรื่องหัวซา ผู้เรื่องสนใจ มันชื่อว่าจั่งใดดอกนะ ก็เลย นางกวักอิหยังไปจั่งซี้ นั่นเอาเหล็กน้อยๆ ไปกวักโลด จั่งเป็นตา เป็นคือเด็กสมบูรณ์ดีพวกนี้ จั่งซั่นแหละ คือตอนเราเฮ็ด เราไปเฮ็ดเขาสิต้องเป็น เบิ่งนำน่ะอ้วนๆ เฉพาะเพิ่นบ่มีลูกหรอก กอดกันจั่งใดบุเนาะ ตัดสิน องค์นี่ องค์แดงกับองค์แดง ตุ๊กันตะทอง จั่งซั่นแหละ นางกวักบ่ กุมารทอง มันบักปองบักแก้วมาว่าพวกนั้น ใช่แล้ว ก็ไปหาเชื่อในจั่งซั่น มาเสริมนั่นนี่เขา จุดธูปจุดเทียนเขา ซื้อน้ำเขียวน้ำแหล่ น้ำแดงมา โอ้ เว้าอยู่ว่าซั่น ให้มันซอยขายของเนาะ แต่เขาบ่มัก เขาก็บ่ซื้อนั่นตั่ว แต่เขามักเขาต้องซื้อดอก เขาพอใจดอก อันใดเขาสำคัญจำเป็นจั่งซี้ มื้อใดก็สิขายเบิดเอา เบิดเอาเนาะ สาดเข้าไปอีก ไปบูชาชูชกอีก เอ้า มึงบ่จักบ่ ชูชกขอทานเด้อนั่นน่ะ ขอทานมันสิไปดลบันดาลโชคลาภมึงผู้ใดได้ แต่ตัวมันเองมันยังขอกินอยู่เนาะ แล้วชูชก หาแต่เรื่องประหลาดๆ มาว่ากัน คนก็เลยเชื่อไป เพราะหยัง เอ้า ความโลภได้บังตา พวกเจ้าเลยเสียหลายกว่าเก่าเนาะ รุ่นรวยพันล้าน รุ่นรวยบ่เลิก รุ่นรวยทันใจ โอ้ย สารพัด เลย ภิกษุนักบวชก็เลยเกิดกลายเป็นเครื่องมือหาเงินเนาะ แล้วก็เอาพระพุทธเจ้ามาเป็นเครื่องมือหาเงิน แต่ผู้ที่เฮ็ดให้เสื่อมมากที่สุดคือศาสนาบุคคลนี่เด้ เพราะสื่อความหมายผิด อีกอย่างหนึ่งคือเจ้าของเองบ่ฝึก บ่หัด บ่ปฏิบัติ บ่ศึกษา แต่บวชเข้ามาแล้วศึกษาพระวินัยอันเดียวกันนี่ สิบ่แปลกกันเลย เหมือนกันหมด สิระวังไผระวังมัน พระวินัย พระธรรมเดียวกันนี่ เอาแต่ความจริง ความจริงมาใส่กันนี่ คนก็สิบ่หลง ไปวัดนั้นเด้อ บอกเลขเด้อนั่น ว่าเลขอันนี้เนาะ จั่งซั้นแหล้ว ก็เป็นเครื่องมือหากินไปทั่วทีปทั่วแดน เลยบ่เข้าถึงความจริง คือจั่งมาเฮานี่ โอ้ย มาพึ่งพาบารมีหลวงพ่อนี่แหล้ว ให้พ้นทุกข์พ้นยากนะ ได้ตัวใดฝันดีบ่นี่นะ โอ้ย จั่งซี้แหล้ว โอ้ย อีห่านี่เด้บาด ก่อนสูสิมาฟังกูนี่ สูก็มีข้อมูลแหน่ หาลางคนเพิ่นบ่มีของดีบ่ เนาะ เฮาว่าอยู่ในหูดัง ว่าไปอีกแบบหนึ่งเด้บัดนี้ มีของขลังบ่ มี ไปซื้อเอาอยู่ซุ่ม ซื้อเอาซุ่มตลาด เอามาเฮ็ดหยัง ก็เอามาขังเด้ซั่น มันโง่ขนาดนั้นแหละ ซื้อมาเฮ็ดหยังนะ เพิ่นเข้าใจว่าเฮาสิเฮ็ดพิธีให้ผู้ดี บ่ธรรมดาเด้ มันคิดเอาเอง เข้าข้างเจ้าของ บ่จักซ้ำ โอ้ย โง่หลาย กูบอกไว้จั่งซั้นแหละ ให้ซื้อเอาซุ่มมาแล้ว มันก็เข้าไปอยู่ในซุ่ม แล้วก็ขังเจ้าของไว้ นั่นแหละของขลัง เนาะ บ่ซั้นก็เข้าไปในคอกงัวคอกควาย ตอกหลัก ตอกสลักไว้ ขังเจ้าของไว้ในหั่น น้ำมนต์ก็มี พุ้นอยู่สระ ตอนนี้กำลังแห้งลงคุณแล้ว ขังขนาดโตนโลกๆ หลายๆ อย่าง นี่แหละ เพราะว่าเฮาได้ยินได้ฟังมาแต่น้อยอย่างหนึ่ง กับไปถูกพวกภิกษุนักบวชทั้งหลายนำผ้าเหลืองมาหากินทางนี้ มันก็เลยแสวงหาแต่ความร่ำความรวย อยากให้คนรัก อยากให้คนหลง โชคลาภวาสนา ก็ว่าไปเนาะ แต่ว่าถ้าจั่งซี้ ตอนที่เจริญก็เจริญเพราะว่ายอด คือพระพุทธเจ้าบวช แม่นบ่ ถ้าบ่มาบวชเฮ็ดจั่งซี้ ออกแหวกแนวออกหมู่ออกไป ก็บ่มีผู้ใดสิเชื่อ สิเว้าเรื่องนิพพานแนวใด จูงลูกจูงเมียไปแสดงเรื่องพระนิพพาน มันสิผู้ใดสิไปฟังเดี๋ยวนี้เนาะ ก็ต้องแหวกแนวออกมาตั๊ว เมื่อเจริญก็เพราะเจริญเพราะศาสนบุคคล พุทธเจ้าก็เป็นบุคคลผู้นำความจริงออกมาแสดง เมื่อมีคนรู้แจ้งเห็นจริงตามเป็นจริงได้แล้ว บวชตาม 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 พุ่งขึ้นตั๊วบัดนี้ แล้วถ้าเสื่อมก็เสื่อมจากบุคคลเหมือนกัน คนนี่ได้เฮ็ดให้เจริญ คนนี่ได้เฮ็ดให้เสื่อมก็เลย เห็นบ่ล่ะ นะ เพราะความเห็นนั่นเอง เพราะว่านำความจริงออกมาแสดง ก็เลยพากันหลงอยู่นี่ หลงเวียนว่ายตายเกิด หลงฆ่ากันไปฆ่ากันมา เพราะความโลภบังตา มันบ่ธรรมดาเด้ ราคะ ความรักใคร่ ความยินดีพอใจในรูปลักษณะท่าทางบุคคล สัตว์สิ่งของสักของ ความรักใคร่พอใจนี่ ตัวที่เพิ่นยกขึ้นว่าเด่นที่สุดก็คือตัวผัวตัวเมีย ตัวหญิงตัวชาย ตัวเรื่องรสแห่งกามนั่นเอง แล้วมันฆ่าคนก็ได้ แม่นบ่ มันฆ่าสัตว์ก็ได้ มันลักของก็ได้ มันตั๋วไผก็ได้ มันกินเหล้าก็ได้ ฆ่าผู้อื่นก็ได้ ฆ่าเจ้าของก็ได้ มันเฮ็ดให้ผู้อื่นเมาก็ได้ มันเฮ็ดให้เจ้าของเมาก็ได้ หลงใหล ลุ่มหลงไปนั่นแหละ หลังจากมีความรักใคร่พอใจได้กันแล้ว ความโลภก็เกิด บาดนี้ หาอยู่หากินได้ มันหาเงินหาทอง แม่นบ่ซั่น พอลักเอากูก็ลัก พอตั๋วกูก็ตั๋ว เลยเกิดกลายเป็นอาชีพต่างๆ สารพัด และสัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะความไม่รู้ว่าการกระทำเช่นนี้ การคิดเช่นนี้ เฮ็ดให้เจ้าของไปเกิด ก็เกิดเป็นอารมณ์นั่นแหละ คิดดีก็ติดดีนั่นแหละ ในความคิดดีก็มีคิดชั่วไปนำกัน ทั้งดีและชั่วนั่นแหละ เอิ้นว่าความเข้าใจผิดคิดว่าจะทำให้ตัวเองมีความสุขเลยนั่นแหละ เพราะคนมันตั้งต้นแรกคือปรารถนาความสุขนั่นเองนะ จึงเที่ยวแสวงหาเวียนไปเวียนกันมา ฆ่ากันไปฆ่ากันมา ถ้าเฮาสิเว้าถึงจริงๆ ตามที่เพิ่นเว้ามาเนี่ย คนทั้งหลายอยู่ในนี่เกิดมาบ่เคยเป็นญาติกับสายโลหิตกัน บ่มีเด้ บ่มีเลย อย่าคิดว่าตัวเป็นลูกคนเด้ พวกเจ้าฟังดีๆ เด้อ บางทีก็ไปเกิดเป็นลูกปลาค่อปลาช่อน เอามันจักโตบัดนี้ มันเป็นหมื่นหมดติเนาะ ไปเป็นลูกปลาชะโด ไปเป็นลูกปลานิล ไปเป็นลูกกบ ลูกเขียด ลูกเขียดปากปาก เขียดอีแอะ เขียดจะหน้า เขียดก็มีตั้งหลายชนิดเขียด แม่นบ่ล่ะ แล้วเวียนอยู่ในเขียดนี่ก็เท่าใดเขียด เท่าใดกบดอก เวียนอยู่ในลูกปลา ลูกหมู่นี่ก็เท่าใดดอก แน่ มันแม่นความเพิ่นเบิดเด้ ไปเป็นลูกปลานำกันนี่นะ นี่พ่อแม่คู่นี้ได้ลูกออกมาเป็นหมื่น นะ พวกเขายังเศษเสี้ยวมันหนึ่งได้มาเกิดเป็นคนนี่เนาะ ไปเกิดเป็นลูกปลาช่อน ลูกปลาชะโด ลูกปลานิล ลูกปลานั่น ลูกปลานี่ เอ้า เท่าใดปลา ลูกปลาไหล ลูกปลาเอี้ยน มันเอาแม่ เอาแค่คิดได้นี่ เอาบัดนี้ ปลาอย่างอื่นเด้ที่เฮาบ่รู้มันอีกแหม เบิ่งไข่มันออกแต่ละอันแต่ละอัน ลูกปลากดมัน ลองเบิ่งแหมวะ เนี่ย ก็แม่นความเพิ่นเด้อ แล้วเฮาบ่แม่นหากะเกิดอยู่เดี๋ยวนี้แหม เกิดมาเท่าใดล้านล้านอสงไขยนับประมาณบ่ได้ ย้อนเรื่องมันขึ้นไปบ่ได้เลย เป็นตาเสีย สิ่งที่มีค่าสูงสุดที่พระพุทธเจ้าเว้าว่า เวลาเด้ พวกเฮาสิคิดว่าแผ่นดินมั่ง เงินมั่ง ทองมั่ง นั่นนี่มั่งเนาะ แต่สำหรับเพิ่นบอกว่าเวลา เสียดายเวลาที่ผ่านมา ที่เฮาบ่รู้ธรรม แม่นบ่ แม่นของเพิ่นเด้บัด อันนี้มันมีเวลาแล้ว มันได้เวลาแล้ว เป็นหยังคือบ่ฝึกหัดปฏิบัติเอาด้วยความเพียรพยายาม แล้วอดทนไปนำแหน่เลยเนาะ นี่มันได้เวลามันแล้ว นี่มันถึงเวลามันแล้ว สิไป บัดนี้อดีตมันเป็นสิ่งที่ล่วงผ่านมาแล้ว บ่ควรคำนึง อนาคตก็บ่เกิด เพิ่นเลยให้เฮาอยู่ปัจจุบันเดี๋ยวนี้ เฮ็ดปัจจุบันสำคัญที่สุด ว่าไป คิดเบิ่งเด้อ คิดไปไกลๆ เรื่องว่าเฮาสิบ่เคยเกิดเป็นญาติสายโลหิตซึ่งกันและกัน บ่มี ปลาแต่ละอันแต่ละตัวแต่ละตัวเนี่ย มันเท่าใดเอา ลูกมันออกมาเป็นหมื่นพุ้นเนาะ ไปเกิดเป็นลูกฉลามมั่ง ลูกวาฬมั่ง เอาแม่ ลูกปลาไหลมั่ง บัดนี้มาเกิดเป็นลูกกบลูกเขียดเด้ เอา เท่าใด พวกประเภทกบนี่ มันมีจักชนิด บาดนี้ เขาเอิ้นกบเบิดเลย เขียดแต่หน้าเผา เขียดแต่หน้าเผา แม่นบ่ล่ะ เพราะฉะนั้นเป็นอึ่งเลย อึ่งมันก็ยังหากเด้ เด้ อึ่ง แต่พวกเขียดแต่หน้าน่ะ เด้เนาะ กบมัน เอาแม่ มันเท่าใดแล้วเจ้า เขียดบ่แม่นค่า มีเขียดแต่พอน้ำท่งน้ำท่าน้ำนาน้ำขัง เขียดโคก เขียดภูก็มีเด้ กบภูก็มีเด้ กบภูอยู่ในโคนไม้ก็มี ตั้งแต่ปลาในโคนไม้ก็ยังมีเด้ แปลกประหลาดบ่ล่ะ นะ พวกบ่เคยอยู่ป่าบ่ฮู้ดอก โคนเหลื่อม โคนไม้ต่างๆ ที่นะ ตามที่เฮาขึ้นไปนี่ เป็นตาเบิ่งมันเป็นตามีน้ำในโคน มันเป็นโคนขึ้นไปเบิ่งก็มีน้ำอีหลี นั่นคือมีปลา จั่งซั้นแหล้ว นี่แหล้ว เวลามันหิวน้ำขึ้นมา มันก็ขึ้นออกหาเบิ่งตั๊วเนาะ มีปลาเด้ ปลาค่อกั้ง พวกนั้นรู้จักบ่บุแล้ว แต่อ้วนรู้จักบ่บุแล้ว ปลาค่อกั้ง รู้จักปลาค่อกั้งบ่ มันเฮ็ดจั่งซี้นั่นนะ มันก็โกเบิ่ง แล้วศัพท์ภาษาพื้นบ้านเนาะ มันก็หลายกะด้อ เฮารู้จักแต่ปลาช่อนแบบชนิดนั้นชนิดนี้ แม่นบ่ล่ะ ปลาชะโด ปลาหยังเขาก็ว่าไป แล้ว มันแม่นความเพิ่นเบิดเด้ แล้วเกิดมาเท่าใดแล้วนี่บัด คิดว่าสิเป็นปลาชนิดเดียว บ่แม่นเด้ เป็นเบิดทุกชนิดอีก แน่ เป็นกบ มันก็กบทุกชนิดอีกเนาะ พวกใดสอนฮวกดีๆ ระวัง สู้บ่พ้น คือสิเป็น เพิ่นดีใจเวลาเพิ่นไปหาสอนฮวก ฮวกกบตัวใหญ่ๆ หางใส ใหญ่ๆ ใสๆ ซั่นล่ะเนาะ ดีใจไป มาใส่ขี้มันแตกปอก ปอก เด้ ว่า นั่นแหละ ระวังมันเวียนคืนเด้อ นี่ปัจจุบันถึงแล้ว เฮ็ดเอา บ่แม่นว่าสิไปเป็นแต่ลูกคน แม่นสิว่า ถ้าเพิ่นเว้าเรื่องนี้ กูเคยเกิดเป็นลูกกษัตริย์ ว่าเด้ สัตว์มันตี้ มันบ่แม่นกะมัน ว่าล่ะ เกิดเป็นลูกหมาลูกแมวก็บ่ว่าเด้ เนาะ เกิดเป็นลูกหมาเท่าใดแล้ว เกิดเป็นลูกแมวเท่าใดแล้ว เกิดทั้งหมาทั้งแมวทั้งพ่อหมาแม่แมวนั่นล่ะ แม่นเบิดตั๊ว บ่ซั้นมันแม่นก็เบิดนั่นแหละ บ่ได้แม่นแค่เฮาอยู่แค่นี้เด้ พู้นอยู่ต่างประเทศ ฝรั่ง อังกฤษ นิโก หมู่นั้นแม่นเบิดเด้ เคยเกิดเป็นญาติกันเบิดเด้นี่ มันแม่นแค่นี้ นั่นแหละ ถ้าเฮาคิดถึงตรงนี้แล้ว เฮาก็ฆ่ากันไปฆ่ากันมา เวียนว่ายตายเกิด กินกันไปกินกันมา ในเนื้อหนังมังสาของแต่ละคนสิบ่มีเลือดของสัตว์อยู่ในหั้น บ่มีเลย แม่นบ่ซั้น กินงัวจักโตแล้วตาจุ้ยเจ้า แน่ก็จั่งซั้นแหล้ว กินงัว กินควาย กินเป็ด กินไก่ หอยแครง แมลงภู่ กุ้ง ตอนนี้หั่งกุ้งมีแต่บักใหญ่ บักใหญ่ ปลาหมึกหมู่นั้นเนาะ แน่ ที่บ่มีสัตว์เลย บ่มีเด้อยู่ในร่างกายเฮานี่ นั่นแหละ มันก็กินตัวเองเข้าไปนั่น ญาติตัวเองเนาะ นั่นแหละ ที่ว่านี่คือให้สลดสังเวชใจ ในความเห็นแก่ตัวของเฮาเอง เฮ็ดจั่งใดเฮาสิดับ เฮาสิหยุดคิดได้ หยุดคิดได้ก็หยุดทุกข์เท่านั้นแหละ เนี่ยจั่งว่าพาเฮ็ดเบิดทุกอย่าง เพื่อให้คนเห็นตนเอง เห็นใจตน ได้ตน ตนอิหยังคือความจริงในตนเอง กูยังคิดอยากได้นั่นอยากได้นี่ กูก็ต้องเกิดเวียนว่ายต่อไปนี่ นี่ เริ่มเห็นทางบัดนี้ ทางหยัง ทางธรรม ทางพ้น เห็นความจริงแล้ว หาทางพ้นออกจากความจริงตัวนี้ นั่นแหละ ว่าพาเฮ็ดเบิดทุกอันทุกแบบโลด สิคิดเด้ว่าเจ้าของสิเกิดเป็นคน ตกนรกอยู่เท่าใดนับบ่ได้ ตกนรกมากที่สุด เปรตมากที่สุด เดรัจฉานมากที่สุด แต่เกิดเป็นคนมา เอ้า นี่กลับนี่ นับประมาณบ่ได้ เป็นคนเทื่อหนึ่ง ใช้หนี้กรรมตามความหนักความเบา อกุศลกรรม ตกนรก เวียนว่ายตามนรก นรก นรก แล้วจั่งค่อยเลื่อนลำดับมาเป็นเปรต แล้วจั่งมาตกเดรัจฉาน เบิดจากเดรัจฉานจั่งมาเป็นคน เป็นคนเทื่อหนึ่ง เพราะว่าความบ่สั่งสมบุญกุศล เกิดขึ้นมาเป็นคนแล้ว ก็เฮ็ดกรรมอันเก่านั่นแหละ ด้วยความเคยชิน แม่นบ่ เคยชิน จักคำว่าชิน สัญญาความรู้สึกเคยชิน เคยชินในการฆ่า เคยชินในความอยากได้ ก็มีฆ่า มีอยากได้ มีลัก มีนั่น ก็ว่าไปแล้วแต่ไผ ความถนัดของไผของมัน พวกถนัดลัก พวกถนัดปล้น พวกถนัดฆ่า พวกถนัดหา พวกถนัดโกงตั๋ว เนี่ยก็ชิน อ้าว เกิดขึ้นมาคนภาวะทีหนึ่ง ตกลงไปอีกแล้ว กัปหนึ่ง หรืออสงไขย บางทีมันก็กรรมหนัก ไปถืกหม่องที่ว่าบ่ให้เห็นคุณพ่อคุณแม่อีกบาดนี้ คำว่าธรรมนี่คือความจริงอยู่เช่นนั้น ใครจะเชื่อหรือไม่เชื่อก็ตาม ผลของการกระทำจากกายวาจาใจของเจ้าของเอง ย่อมได้รับเหมือนเดิม ต่างประเทศเขาฆ่าพ่อฆ่าแม่เขา อย่าคิดเด้ว่าเขาสิบ่ได้รับกรรมของคำว่าอนันตริยกรรม แน่ ได้รับคือเก่า มันบ่มีพระเจ้าทางใดมันมาไถ่โทษไถ่บาปให้ผู้ใดได้ดอก ก็ซั่นพวกเขาฆ่ากันตายเอาไปติดคุก ก็ให้พระเจ้าไปติดแทนตั๊ว รับให้เนาะ นี่เราร้อนกระวนกระวาย คิดถึงเมื่อไหร่ก็กังวลเมื่อนั้นคือเก่าตั๊ว นี่บาปมันแปลว่าจั่งซี้ บุญมันแปลว่าสงบเย็น บาปเรียกว่าเราร้อนกังวล บัดนี้อารมณ์อันใดที่มันเราร้อนกังวลอยู่ ตายไปกับอารมณ์นั้น มันก็ลงนรกตั๊ว บุญความสงบเย็น อ่ะ น้อยกูก็สิสร้างพุทธรูปแล้วเว้ย ตายก็ไปสวรรค์เท่านั้นเองแหละ แต่ก็เวียนว่ายตายเกิดคือเก่าเนาะ มันซั่นแหละ เลยว่าปุญญาภิสังขาร ความคิดทั้งหลายที่เป็น แม้จะเป็นกุศลและการดี แต่ว่าถ้าเราไม่วาง เราก็เกิดไปในสิ่งที่ดีนั่นแหละ คือยังติดอยู่คือเก่า อปุญญาภิสังขาร ความคิดร้าย ความคิดไม่ดีก็เกิดอารมณ์ไม่ดี กลับไปเกิดเหมือนกัน ก็เกิดนรก เกิดเปรตจั่งซี้ เนี่ยก็นั่นแหละ สองอย่างนี้เรียกว่าปุญญา เนยชาภิสังขาร แปลว่าความเข้าใจผิดเนี่ย คิดว่าทำดีกูไปสวรรค์ คิดว่าทำบ่ดี บ่มีดอกสวรรค์นรก ส่วนมากสิเป็นจั่งซี้ นั่นแหละ เพิ่นแปลให้นัยยะเดียวว่า เข้าใจว่าได้เกิดสู่อันพรหมโลกหรืออรูปภพ พ้นทุกข์ไปได้เลย นี่ เพิ่นแปลให้นัยยะเดียว เฮาให้หลายกว่านั้น เฮาให้หลายกว่านั้น ถ้าเฮาคิดอย่างหนึ่งนะ ที่บ่เคยเป็นญาติกันเลยบ่มีนี่ ที่เฮากินอยู่ซุมื้อนี่ก็ญาติเฮาเด้เนาะ นั่นแหล้ว กินกบกินไก่ กินไก่จักโตแล้ว แต่จู้เจ้าจื่อได้บ่ เป็ดเคยกินบ่ นั่น จั่งซั้นแหล้ว พวกกุ้ง หอยแครง แมลงภู่นี่นับบ่ได้เนาะ เอาแม่ บ่ได้นับได้อยู่ในนี่ นั่น ทุกชีวิตอยู่ในนี่ที่บ่มีเลือดของสัตว์บ่มีเด้ นั่นแหละ พุทธเจ้าเลยเว้าเหมารวมบอกเฮาว่า สัตว์ทั้งหลาย รวมเลย สัตว์ทั้งหลาย ที่เขามาเกิดมาเป็นอาหาร ที่จริงเขาบ่ได้เกิดมาเป็นอาหาร แต่ว่าเป็นอาหารโดยกรรม นั่นแหละ อกุศลกรรมบีบมา อาชีพบางอาชีพก็บ่มีไผอยากทำ แต่ว่าด้วยกรรม พวกนักโทษประหาร แล้วก็มีผู้นายเพชฌฆาต เขาบ่อยากเป็นในความจริง แต่ก็เป็นอาชีพโดยกรรม อกุศลกรรมให้เป็นนั่นก็มี สังหารคน ไผสิอยากสังหารเนาะ ยิงเป้าคนแหม ก็ฮู้อยู่เด้ คนอยู่ทางหลัง มันจะเอาเป้าไปไว้ก็เลยเนาะ จั่งซั้นแหล้ว นั่นแหละ อาชีพบางอย่างแบบนั้น เหมือนเฮาเฮ็ดฮั้วเฮ็ดสวนนี่ เฮาบ่ฆ่าสัตว์เนาะ แต่ว่าพวกเจ้าไถดินไป ถืกสัตว์บ่เอา สัตว์อยู่ในดินนั่นนับประมาณบ่ได้อีก ที่เฮาไถไปแต่ละอันแต่ละอย่าง นั่นแหล้ว ที่นี่คือให้ใคร่ครวญเห็นตามความเป็นจริง ควรพิจารณา ถ้าเฮายังมีตัณหาและความอยากอยู่นี่ เฮาก็ยังเกิดอยู่จั่งซี้แหละ กุดนั้นพักนั้นเดียว พวกเจ้าว่ามันมีหยังอยู่ในหั้นบ่ล่ะ ทั้งๆ ที่ตาก็ยังเห็นอยู่เด้บางอย่าง พวกไฮ่ดินเนาะ เฮาไปเกิดเป็นไฮ่ก็เท่าใดนับประมาณบ่ได้ ขี้เข็บและแมงงอด เอาแหม คิดได้อยู่บ่ เกิดเป็นนั่นแมงมุมนั่น เกิดเป็นลูกแมงมุม มันน้อยกว่าเอาลูกแมงมุม อย่าว่าแต่เกิดเป็นลูกแมงมุม เกิดเป็นพ่อแม่แมงมุมพร้อม เกิดเป็นลูกแมงมุมพร้อม กิ้งกือมันนั่นเด้ เอาแหม เกิดเป็นปวก นั่น เอาแหม หลายบ่ อันนี้ เกิดเป็นปวก มดดำ มดแดง มดนี่ก็ยังตั้งหลายชนิดมดเนาะ ปวกก็ยังหลายชนิดปวกเด้ ยุงก็ยังมีอีกชนิด หลายชนิดยุงอีก พยาธิในโตเฮาเองก็ยังมีหลายชนิดอีก นั่น พวกเจ้าว่ามัน นั่นแหละ คือว่าความเกิดขึ้นของมนุษย์ทั้งหลายน่ะ เกิดขึ้นได้ยาก ที่เพิ่นเปรียบอุปมาอุปไมยให้เฮาฟังนั่น ไปไสมันสิลี้หนีติ บ่ให้หนี นอนอยู่นี่ นี่ กลางวัน ธุดงค์แม่มันบ่อ้วนขึ้น อ้วนขึ้น บ่ให้หนี ฝ่ามือใส่ได้บาดนี่ ใส่ละพ่อมัน ลูกห่านี่ ใส่ละแม่มัน ลูกอีห่านี่คือกันนั่นแหละ ด่าพ่อด่าแม่มันเด้ พวกเฮาควรสลดสังเวชใจ เฮ็ดจั่งใดเฮาสิหยุดเกิดได้ เพิ่นก็สอน เพิ่นก็แนะนำตลอดอยู่เด้ เนาะ ฝึกเอาเองตั๊ว สิ่งที่บ่ได้ฝึกยากเลยนั่นน่ะ คือมันฝึกฝนมาตลอดตั้งแต่เกิด คือความเชื่อต่างๆ คือความอยากได้ อยากดี อยากมี อยากเป็น มันมีมาเองเลยเนาะ แต่ว่าธรรมะนี่มันเป็นของที่ล้ำสมัยเด้ บ่แม่นล้าสมัยเด้ บ่แม่นโบราณเด้ เลยไปแล้ว ซึ่งเฮาบ่เคยค้นพบค้นพ้อจักเทื่อ ถ้าพระพุทธเจ้าบ่นำออกมา สิ่งที่เกิดยากที่สุดคือพุทธเจ้า ความเกิดยากของมนุษย์ แม่น้ำโลกนี้วัดโดยรอบ โดยแกนกลางกว้าง 42 แสนโยชน์ แม่นบ่ เอา 16 คูณ เป็นเท่าใดกิโล เข้าใจบ่ล่ะ 1 โยชน์เท่ากับ 16 กิโล เอา 42 แสนโยชน์ เข้าใจบ่นี่ แล้วเอา 16 กิโลนี่ เอา 16 นี่คูณ แล้วก็ไล่เบิ่งกว้างเท่าใด นั่นแหละ 100 ปี เต่าตาบอดโผล่ขึ้นมาครั้งหนึ่ง พอดีกันกับข้อมันสอดเข้าสู่กระบอกไม้ไผ่ได้ ที่เขาตัดไว้เป็นวงกลม 100 ปี บอดไหม ตาสินเอ้ย ตาเจ้าตาดีๆ อยู่แท้ก็ลองเบิ่งแท้แน่เนาะ โอ้ย 100 ปีโผล่ขึ้นมาจั่งซี้ สิไปปรับใส่กันได้เลย โอ้ย นั่นแหละยาก นั่นคือความเกิดเป็นมนุษย์ เทียบเบิ่งดีๆ เด้อ มนุษย์ตอนนี้เฮานับได้อยู่ในทะเบียนที่เขาลงไว้ เอ้า 7,200 ล้านคนเด้ แล้วปวก เอาเฉพาะอยู่ในวัดตาดเค็งเฮานี่ หลายกว่าอีก หลายกว่าคนอีก หลายกว่ามนุษย์ในโลกนี้อีก บัดนี้ปวกทั่วโลกมีเท่าใด แม่นบ่ล่ะ ปลวกทั่วโลกนับเอาเบิดทุกชนิดน่ะ ว่าเป็นปลวก มดแดงทุกชนิดนั่นแหละ เท่าใดอีก ปลาทุกชนิด กบทุกชนิด เขียดทุกชนิด ยุงทุกชนิด เอามาเทียบดูบัดนี้ กับคนมันนิดหน่อยเด้ คนนั้นน่ะ นั่นแหละ เปรียบให้พ่อพวกเจ้าได้เห็นว่า เฮานี่พวกตาเฮาบ่เห็นเท่าใด ที่ล่องลอยตามอากาศที่มันเป็นของเล็กของน้อยอยู่แบบ พลังงาน ไป มีหมาอยู่ตัวเดียวก็พอได้หยอก หมาอยู่นี่ อ้วนๆ แหน่จักหน่อย นั่นแหละ เปรียบเบิ่งเอาเด้อ คำว่าคน 72 พันล้านคน เนาะ เอาแต่ละอ่านเบิ่งเอา 7,200 ล้าน บ่แม่น 72 พันล้าน โดยประมาณนี้ บวกคนป่าที่บ่มีทะเบียนบ้านให้แล้วเด้นี่ แล้วพวกเฮาคิดว่าพวกเฮาดีเลิศประเสริฐอิหยัง แล้วคือว่าพวกเฮาสิประเสริฐกว่าสัตว์ บ่แม่นเด้ เนาะ ได้คิดว่าตัวเองประเสริฐ แต่มันเลวยิ่งกว่าเขาอีก เนาะ แต่ว่าเขาก็เคยเป็นคนมาก่อน นี่มันเวียนบ่ซั่น แล้วเฮาสิอยู่ในนี่แหละ กำเนิดสี่ กำเนิดสี่ เวียนกันไปเวียนกันมา เรียกว่าสัตว์ ที่บ่แม่นสัตว์คือผู้ปล่อยวางได้แล้ว บ่ได้กลับมาหาอยู่หากินอีก แต่ว่าเป็นผู้สิ้นตัณหา เบิดความอยาก นี่จั่งเอิ้นพ้นจากความเป็นสัตว์ มีธรรมเท่านั้น ที่เฮ็ดให้เฮาพ้นไปได้ ตามคำสอนของพระพุทธเจ้าที่เป็นกฎธรรมชาติ หรือสิ่งที่เป็นธรรมชาติ อนิจจัง ทุกขัง อนัตตา เพิ่นบ่ได้ตั้งขึ้นมาเด้ สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา เพิ่นก็บ่ได้เป็นผู้ไปตั้งกฎเกณฑ์มันขึ้นมาเด้ เพิ่นไปค้นพบมันซื่อๆ เด้ แต่เพิ่นจั่งนำความจริงนี่ออกมาเว้า สวรรค์ก็มีอยู่จั่งซั้น นรกก็มีอยู่จั่งซั้น แปดหลุมก็แปดอยู่จั่งซั้น บริวารแต่ละหลุมแต่ละหลุมอีกอย่างละ 2,000 2,000 ก็มีอยู่จั่งซั้นของมันเด้ โลกนี่เที่ยวเกิดเที่ยวดับ มันก็เที่ยวเกิดเที่ยวดับอยู่จั่งซั้น เพิ่นบ่ได้เป็นผู้ตั้ง นิพพานเพิ่นก็บ่ได้เป็นผู้ตั้ง มันเป็นของมันจั่งซั้น เพิ่นไปค้นพบค้นพ้อมาแล้ว เพิ่นนำวิธีที่ให้พวกเฮาพ้นออกจากความอยาก พ้นออกจากตัณหา นี่เพิ่นนำวิธีมันมาเด้ สิ่งที่เพิ่นรู้มีหลายกว่านั้น สิ่งที่เพิ่นนำมาสอนนี่แค่นี้ เศษดินที่ปลายเล็บ ใบไม้เท่ากำมือ สิ่งเพิ่นนำมาสอน เพิ่นเอาแต่หัวใจมันแล้ว ง่ายแล้ว สั้นแล้วนะ แล้วย่นเข้ามาอีก กว่าเก่าอีก ง่ายกว่าเก่าอีก คือจั่งเฮาอมข้าวไว้บ่กลืนนี่แหละเนาะ ลมหายใจนี่ เนี่ย ง่าย สั้นเข้า สั้นเข้านี่ อันอื่นๆ ซื่อว่าเพิ่นสิไปค้นพบค้นพ้อมานั่นแหละ เพิ่นว่า พวกเฮาว่าปฏิบัติบูชา เพิ่นบ่ได้หยังดอก เพิ่นบ่เอาหยังแล้ว ปฏิบัติบูชาเพิ่น บูชาให้เฮาได้หยังเดี๋ยวนี้ แม่นบ่ล่ะ ปฏิบัติบูชากับเจ้าของเด้ เป็นผู้ได้เองพ้นเอง แม่นบ่ล่ะ นั่นแหละ คิดเทียบเรื่องของมนุษย์กับสัตว์ทั่วไปนี่เด้อ อันใดมากอันใดน้อยก็เลย นั่นแหละ ความเกิดขึ้นของสัตว์ ของพวกเฮาเกิดแต่ละชาติแต่ละชาติ มันยาก เพิ่นเทียบเหมือนกับว่าเต่าตาบอด 100 ปี โผล่น้ำขึ้นมาเด้ ขึ้นมาเหนือน้ำปุ๊บ กระบอกไม้ไผ่ที่เฮาตัดไว้เป็นบ้องไว้ เอาหัวซุกเข้าปั๊บพอดีกัน นั่นแหละ ความเกิดเป็นมนุษย์ขนาดนั้น 100 ปีแล้วยังโผล่ แถมช่องตาบอดอีก 42 แสนโยชน์ เอา 16 คูณ เป็นตัวเลขเท่าใด แสดงว่าเครื่องคิดเลขนี่รับบ่ได้แม่นบ่ แน่ ก็จั่งซั้นแหละ มันเท่าใดล่ะ บัดนี้พระพุทธเจ้าเกิดขึ้นยากกว่านั้นอีกไหม ถ้าสิเทียบอีก พระพุทธเจ้าสิเกิดขึ้นในแต่ละพระองค์ พระองค์ 42 แสนกัป เอา 16 คูณ จั่งซี้แหม โอ้ย แต่สิฮู้ไปยังดอกว่าพอส่ำนี้หนึ่งดอก เนาะ นั่งสักลากอยู่นี่ พูดถึงความยากลำบากในการเกิดเป็นมนุษย์ก็พอแฮงแล้ว แล้วก็พูดถึงความยากลำบากในการผู้ที่เอาธรรมะออกมาแสดง เนี่ย พระพุทธเจ้าเป็นเนติ เป็นที่หนึ่งอยู่แล้ว คนที่นำความจริงมาแสดง คนผู้นั้นก็ต้องปฏิบัติมาก่อน ฮู้เห็นมาคือกัน เป็นประจักษ์พยานให้เพิ่นได้แล้ว จั่งนำออกมาแสดงได้ แต่ว่าส่วนมากพวกเฮานี่ไปฟังของปลอม แม่นบ่ล่ะ อย่างเช่น อิหยัง เฮ็ดให้ร่ำเฮ็ดให้รวยนั่นแหม ปลอมตั๊ว ไปหาผูกแขนบ่ ผูกต่อสะเคราะห์อิหยัง ต่อชะตงชะตาอิหยังนั่นนะ มันก็เว้าบ่ถืก เพราะว่าเฮาบ่ได้ไปสนใจแนวนั้น เฮามีความเชื่อมั่นในตนเอง เรียกว่าศรัทธา ปัญญาเฮาก็มี ใคร่ครวญพิจารณาตามความจริงในตัวเอง ความเพียรพยายามเฮาก็สร้างขึ้นมาด้วยตนเอง สิ่งใดที่ได้มาเพราะผู้อื่น สิ่งนั้นเป็นดุจดังของยืมเข้ามาเด้เฮา เฮาต้องรู้ด้วยตนเอง เฮาต้องเป็นด้วยตนเอง เฮาต้องเห็นด้วยตนเองเด้ เฮาบ่ได้ไปเชื่อไผง่ายๆ คำว่าเชื่อของเฮานี่ จะตัดสินว่าเชื่อก็บ่แม่น ไม่เชื่อก็ไม่ใช่เด้ พิสูจน์ด้วยตนเอง มีความเชื่อมั่นตนเองเด้ แล้วเฮาก็เพียรพยายามด้วยตนเอง ถ้าเฮาใคร่ครวญญาณทัศนะ รู้เห็นตามแบบนี้แบบนี้แล้ว ความเป็นจริงได้แล้ว เอ้า ความคิดมันลงเห็นตามเนี่ย แต่ว่ากูบ่ทันได้เชื่ออีกพุ้นเด้ ต้องเฮ็ดเอาเองอีกพุ้นเด้ นั่นแหละ ว่าให้ทุกคนฝึกหัดตนเอง คนเฮาถ้าบ่เฮ็ด ถ้าบ่เป็นด้วยตนเอง มันบ่เชื่อหรอก ผีบ่เคยเห็นจักเทื่อก็ยังย้าน เชื่อเด้ ตาสินเนาะ ตาสินอยู่เทิงเถียงนานี่ มันมีผีเด้ เจ้าเชื่อบ่ ถ้าเชื่อก็สิโง่ ถึงด่าอีก ถ้าบ่เชื่อก็ด่าอีก จักสิเอาแนวใดกันแน่เนาะ นั่นแหละ แนวทางที่มาแนะนำให้แต่ละคนมันง่ายแล้วล่ะ อยู่ลมหายใจ จับจุดอุณาโลม อยู่นิ่ง มันสิสั่งสมกำลัง กำลังแปลว่าจิตตั้งมั่น มันสิบ่ค่อยหงุดหงิดหนหวยรำคาญ มันสิบ่ค่อยเรื่องมาก คือไม่เยอะ อย่าเยอะ เรื่องมันสิไม่เยอะ รู้จักบ่ ผู้ใดเว้านั่นเรื่องนี้ สิบ่แม่นเรื่องคอขาดบาดตายหยัง แล้วไป เขาสิเว้าด่าเฮาก็ซ่าง แล้วไป นี่เอิ้นว่าเป็นคนไม่เยอะ ไม่เรื่องมาก เพราะว่าเฮาฝึกให้จิตตั้งมั่น จิตตั้งมั่น บ่หวั่นไหว คือบ่คิดมาก เป็นคนไม่คิดมาก คำว่าจิตตั้งมั่น อาศัยลมหายใจเป็นบาทเป็นฐานเป็นทาง แล้วฐานที่ตั้งแห่งจิต เฮาก็เอามาตั้งไว้กลางหน้าผากเฮานั่นแหละ ความรู้สึกอย่าออกจากนี่ เอา หรือว่าจะไปตั้งหม่องใดก็เอาไป แต่ว่าวิธีเฮาฝึกให้ฝึกแบบนี้ เฮาบ่คัดง้าง บ่คัดค้านไผจักองค์ ในวิธีฝึกของไผของมัน ตามความถนัดของไผของมัน เฮาถนัดเบิดเลย 40 อย่าง บ่เชื่อไผ เฮ็ดเอาเองมาเป็นแล้ว แต่ว่าสิ่งที่ง่ายที่สุด สิ่งที่ทุกคนเฮ็ดได้นี่นะ ก็เลยนำสิ่งนี้มาบอก เพราะว่าเฮาประมวลสรุป เอ้า แบบนี้แหละ มันง่ายแล้ว แต่กี้ให้ฮู้นั่นเห็นนี่ โอ้ย ปล่อยวางก็บ่เป็น บัดนี้ หามึงหนักกว่าเก่าอีกเนาะ ไปฮู้ไปเห็นนั่นนี่หนักกว่าเก่าอีก ไปวิตก ไปกังวล ไปวิจัยวิจารณ์นั่นนี่ เอาแบบนี้ดีกว่าวะ เอานำพระพุทธเจ้าที่อานาปานสตินี่แหละ แต่ว่าเพิ่มเติมขึ้นมา ให้เกิดความเข้าใจ คำว่าฐานที่ตั้งแห่งจิต เอาตั้งไว้ตรงไหน หรือสมาธิที่แปลว่าจิตตั้ง ตั้งตรงไหน จิตหนึ่งคืออะไร ความรู้สึกคืออะไร เห็นไหม กายในกายคืออะไรนี่ เวทนาในเวทนาคืออะไรนี่ จิตในจิตคืออะไรนี่ ก็เน้นย้ำเข้ามา ลมหายใจนี่แหละคือกายในกายหนึ่ง ถ้าเฮามีสติระลึกรู้ในความรู้สึกลมหายใจเข้าและลมหายใจออก อาการปีติมันเกิด นั่นแหละเวทนาในเวทนา ส่วนเวทนานอกคือพอใจมั่งกับไม่พอใจมั่งกับบุคคลสัตว์สิ่งของที่คิดถึง เห็นบ่ล่ะ แต่เวทนาคืออุเบกขา แต่ว่าให้เอากายนี่มันสามารถรับรู้แห่งความรู้สึกของอุเบกขาได้ ก็เลยเอาอาการปีตินี่มาจุดมาตั้งไว้ตรงกลางหน้าผากเฮาเอง นี่เป็นเบื้องต้น บ่แม่นกฎตายตัวเด้ เข้าใจบ่ล่ะ บ่แม่นกฎตายตัว เป็นวิธีฝึก เพื่อให้เกิดความรู้สึกตัว เรียกว่าเวทนาในเวทนา ส่วนจิตในจิตก็คือสติกำกับจิต จิตกับผู้รู้ ผู้รู้ก็รู้สึกตัวนี่ละ เอามันลงมาง่ายๆนี่แหละ อย่าหนีออกจากความรู้สึกตัวนิ่มๆนวลๆ กลางคิ้วกลางหน้าผาก หรือกลางหัว หรือในกลางโตก็แล้วแต่บัดนี้ อย่าเอาความรู้สึกออกจากกาย ออกจากเรือนกาย สำหรับคนที่ฝึกใหม่ก็มาฝึกแบบให้มันน่วงๆอยู่กลางคิ้วกลางหน้าผากซะก่อน นอกนั้นมันสิค่อยเป็นไป จั่งค่อยฟังคำบรรยายเอาตัวบัดนี้ แม่นล่ะ ก็เฮ็ดไปนั่นแหละ เป็นวิธีที่ง่ายแล้ว บัดนี้มันบ่ได้เกี่ยวกันกับสถานที่หรือเวลา ถ้าเฮารู้จักหลักมันแล้ว เพราะทุกคน นิพพานกูก็อยากไป รวยกูอยากกะจักรวย ผัวเมียกูก็ห่วงอยู่เนาะ จักสิเอาแบบใดกันแน่ ก็เลยต้องคอยสั่งสมไปนั่นแหละ มันสิจูงไปเบิดครอบครัว มันเข้าไปบ่ได้ มันบ่ได้เป็นแบบนั้น ก็เลยให้พวกเจ้าค่อยๆสั่งสมไปเถอะ สั่งสมไป สั่งสมความบ่วิตกบ่กังวล สั่งสมเพื่อให้จิตตั้งมั่น สั่งสมความแข็งแกร่ง เพื่อให้จิตใจของเจ้าของเด็ดเดี่ยวเด็ดขาดแข็งแกร่ง ตอนนี้มันบ่ทันได้แข็งแกร่ง มันก็เลยต้องสั่งสม มันยังหวั่นไหว ถ้าผู้ใดเว้าหยังหู มันยังพึงใจ มันอยากไป มันอยากสูน อยากฆ่าเขาอยู่เนาะ นั่นแหละ ก็เลยต้องฝึก มื้อละเล็กมื้อละน้อยไปนั่นแหละ อยากรู้เบิดโลกนี่ก็อยากรู้ อยากรู้เบิดทุกอย่างก็อยากรู้เนาะ นิพพานก็อยากเอา รวยก็อยากรวย ผัวกูก็อยากเอาไปนำ ลูกหลานกูอยากเอาไปนำ เมียกูก็อยากเอาไปนำ ลูกหลานกู พ่อแม่กู ญาติกูอยากเอาไปนำ นี่แหม มันยังมีตัวนี้เบิดนั่นแหละ เห็นบ่ ขนาดพวกบวชมาแล้วมันก็ยังมีอยู่เด้ เนี่ย มันบ่ทันได้ขาดเด้ เนาะ ถ้าผู้ขาดแล้วก็มีคือกัน จั่งว่ามีการฝึก ต้องมีการฝึก ฝึกให้ตัวเองออกจากตัณหา ออกจากความอยาก ออกจากความเห็น ออกจากทุกความคิด ออกจากทุกความคิดเห็น ผู้ใดละ ผู้ใดบ่ยืนยันบ่ตัดสิน แต่จิตตั้งมั่นดีแล้ว ผู้ใดบ่ยืนยันตัดสิน บ่มีความคิดเห็นว่าผิด ว่าถูก ว่าผี ว่าคน ว่าสัตว์ ว่าสิ่งของ ไม่มีความเห็น เข้าใจบ่นี่ แต่รู้เฉยๆ เห็นเฉยๆ นี่ นั่นแหละมันก็พ้นได้ตั๊ว ผู้เพิ่นฝึกไปนี่แหละ แต่พวกเราอยู่ทางอัน เมรุเผาศพเฮาน่ะเนาะ เอิ้นแต่หน้าถ้ำ หน้าถ้ำนะ จั่งซี้ พวกติดขัดปัญหานั่นนั่นนี่ก็ลองถามเพิ่นเบิ่งตั๊ว ครูบาจุ้ยผู้หนึ่ง ฟังหน้าถ้ำเด้อ ติดขัดปัญหาในความสงสัยต่างๆ เพิ่นสิให้ความเห็นแบบว่าควรละแบบนี้ ควรคิดแบบนี้ หรือควรวางแบบนี้ แล้วก็ครูบาตึง ฟังมันมีสององค์อยู่ดอก สององค์ ก็เอาจากสิ่งที่เขาเจ้าเป็นมาเว้าให้ฟัง เขาเจ้าฝึกทรงฌานเขา อุณาโลมเขาเจ้า มันมาหน่วงบนหัวเขาเจ้าก็รู้สึก มันมาอยู่หน้าผากเขาเจ้าก็รู้สึก มันอยู่ท่ามกลางหน้าอกเขาเจ้าก็รู้สึก มันก็เป็นคำว่าแล่นไปแล่นมา มันเกิดขึ้นเลยดอก บ่แม่นแล่นแบบเชื่อมโยงแบบนั้น บางทีมันก็หน่วงขึ้นนี่ บางทีก็ขึ้นหัว บางทีก็อยู่นี่ จนเขาเจ้ามีความตั้งมั่นได้ คำว่าตั้งมั่น หมายถึงความคิดบ่วอกแวกนะ ความคิดบ่ออก บ่ไปมีความเห็นกับสิ่งใด เอาเพิ่นมานั่งอยู่อันเถียงนานี่ หรือกุฏิหลังนั้น หลังนั้นปุ๊บ คนก็ผู้ใหญ่บักสูง ก็ส่ำนั่นแหละ ก็บ่ใหญ่บ่สูงคักดอก ตามันออกแสงคือจั่งไฟฉายออกตานี่แหม ไฟโฮมออกตา เวลามันเหลียวไปบุญเหลียวไปนี่ เฮาไปเห็นฮุ่งนำมันแหม รู้จักเห็นฮุ่งบ่พวกนั้น แต่ว่าแปลออกคำว่าเห็นฮุ่ง รู้จักคำว่าเห็นฮุ่งไหม เห็นฮุ่งแปลว่าเห็นทาง โอ้ย ยากนะ เว้านำพวกนี้ พวกบ้านนอก เนาะ ยังได้แปลภาษาให้ฟังอีก พวกนี้เสียเปรียบเฮา พวกนี้ เว้ามาแม้เว้าภาษาเพิ่น เฮาได้รู้เบิดเนาะ ถ้าเฮาเว้าภาษาเฮานี่ เพิ่นบ่รู้นำเฮาเด้เนาะ ถ้าขาโต้ยก็จั่งได้แปลให้ฟัง ขาโต้ยเพิ่นบักใหญ่พุ้นเนาะ ถ้าเป็นกบนี่คือสิมันคัก มันปิ้งกินคักๆ หรือจะเอาเขียดน้อยนี่ไปออมใส่นำ เขาเจ้าทรงอารมณ์เดียว เป็นจิตเดียว เป็นจิตหนึ่ง หน่วงหน้าผากหรือบนหัวก็ช่างเด้อ ที่เว้าทั่วไป บางคนมันขึ้นหัว บางคนอยู่หน้าผาก เขาเจ้าก็มีความรู้สึก เอาเว้า เอาจับจุดเดียว นอกนั้นก็ไปแตกแขนงเอาเองนั่นเลยเว้ย ต่อยอดเจ้าของเอาเองตั๊ว บ่แม่นสิเว้ามันถืกจุดเจ้าของ แม่นบ่ล่ะ คนย่างมาทีแรกโตใหญ่ๆ ไฟออกตานั่นแหละ หมายถึงคือไฟฉายเฮานี่แหม ตาเขาก็ออกมา แล้วก็ไฟออกตานี่ มันคือโคมไฟแต่ว่าเป็นตาเด้ เปรียบเทียบ เขาเหลียวเบิ่งพุ้นเหลียวเบิ่งพี้ เฮาก็เห็นนำเขาเด้ว่าเขาเหลียวไปหยัง มาใกล้เพิ่นใกล้เข้าใกล้เข้า ซั่นแหล้ว ในขณะนั้นเพิ่นบ่ได้คิดหยังเด้ มันก็เหลียวเบิ่งกันอยู่หั่นแหละ ผู้นี้ก็เหลียวเบิ่งคือกัน ผีก็เหลียวเบิ่งเพราะผี อันนี้เว้าเพื่อให้เข้าใจซื่อๆ เด้ โดยความเห็นของเพิ่นเอง เพิ่นบ่สรุปว่าผี บ่สรุปว่าคน บ่มีความเห็นใดๆ ทั้งสิ้นว่าเป็นหยัง คืออะไร ผีหรือคน เทวดาหรือเทพ บ่มี เพราะว่าหยัง เพิ่นฝึกของเพิ่นเองจนเพิ่นตั้งมั่น เพิ่นบ่หนีออกจากความรู้สึกนี้ ความคิดเพิ่นบ่ออก เข้าใจบ่ล่ะ ฝึกนานเข้านานเข้า ถี่เข้า มันก็เป็นของมันเอาเองเด้บาด และมันก็ย่างหนีก็เท่านั้นหนึ่งเด้ล่ะ แต่ว่าก็หมาใหญ่ติ บักใหญ่เพียงหัวเด้ล่ะ หมาใหญ่บ่หมาใหญ่นั่น มันสิเป็นหยังก็ซ่าง แต่ว่าเว้าให้ทุกคนเข้าใจซื่อๆ เด้ ตัวเพิ่นเองบ่มีหมา บ่มีคน บ่มีผี เข้าใจบ่ คือความคิดนี่บ่ออก ไปให้ความเห็น มาใกล้ๆ วูบ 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 วูบลงมา มันสิเป็นคือจั่งหมา เพิ่นว่าทีแรกมันเป็นคือแกะคือแพะ เพิ่นเทียบ ตอนนั้นบ่ได้คิดเด้ แต่ว่ามันเห็นอยู่ทีแรกใหญ่ๆ มาใกล้เขาก็กระดก แวบ แวบ แวบลงเหลือตัวน้อยๆ นะ คือมันหดย่นตัวลงเองนะ ก็เป็นคือแพะคือแกะนั่นน่ะ เฮาเปรียบเทียบว่ามันเป็นคืออันหมาที่เขาเอาขนตัดขนนะ แต่ว่าเป็นหน้าคนเด้ หน้าเป็นหน้าคน ตัวเป็นหมา เป็นมีหางพร้อมพุ้นละ นั่นแหละ แต่เป็นหน้าคน คนพวกนี้อยู่โดนแล้วละ บางทีก็คนบ้านนี้ละ มันเป็นมาแต่ทันตายพุ้น คนบ้านไร่เฮาดีๆ นี่แหละ มันแต่ศีลนั่นแหละ พวกนี้แหละ นะ ลางมื้อก็มาไห้ ผีลูกขาวนั่นแหละ มันซั่นแหล้ว จักหน่อยก็ไห้ พวกเจ้าได้ยินนำดอก ผู้ใดเป็นพี่น้องมันก็ฟังเอา อุทิศบุญให้ก็บ่ได้ดอก มันสิเป็นอีกโดน 700 พุทธเจ้า มันจั่งสิเซา เนาะ ว่ากูหนีแล้ว บ๊ายบาย อันนี้พูดถึงว่าเพิ่นนี่มีความตั้งมั่นดีแล้ว เพิ่นละแบบใด ผู้ใดภาวนาแบบนั้นแบบนี้ สงสัยนั่นนี่ ไปถามเพิ่นนำแน่ นะ เขาให้ความเห็นได้ เขาให้ความรู้ได้ เขาให้แนวทาง เขาให้วิธีทำได้ เพราะว่าเขาทำมาวิธีใด เขาก็จะบอกวิธีที่ของเขาทำนั่นแหละ นี่วิธีที่เขาเป็นมานั่นแหละ เขาจะบอกวิธีของเขาเอง แหละ บ่าวตุ้ยกับอัน ถึง อันนี้เว้าเรื่องครูบาตึง อันนี้ เห็นอันนี้ ทีแรกใหญ่ๆ ใกล้เขาก็เข้าเป็นตัวน้อยๆ แล่นมาใกล้ๆ แขนเดียวเด้ล่ะ จักว่าล่ะ ตัวน้อย เพิ่นไปยึดเบิ่งซื่อๆ แล่นหนีปึ๊บไปเด้บัดนี้ นั่นแหละ เฮาบอกชื่อก็ได้ แต่พี่น้องเขาสิเครียด เนาะ พี่น้องเขาสิเครียด ทำบุญเบิดเป็นหลายแสนว่า แสนพ่อแสนแม่นี่ บาปกรรมที่ตัวเองมันเฮ็ดไว้ตั้งเยอะตั้งแยะ หั้นบ่ล่ะ ไล่พระสงฆ์องค์เจ้า ใส่ร้ายป้ายสี ชักจูงชักชวนคนมาไล่นำ อุ้ย มันกรรมหนักอีหยังไงเด้ หั้นบ่ล่ะ สูรู้จักคำว่าพระบ่ บ่แม่นห่มผ้าเหลืองหัวโล้นๆ เด้ พระนี่แปลว่าผู้สละออกแล้วเด้ ผู้ซอยโลกเด้ ถ้าพระบ่ซอยโลก ซอยคน พระบ่เสียสละ บ่มีอีก แม่นบ่ จั่งซี้ เขาบอกหม่องมันสุดโลด คำว่าพระนี่มันคือแปลว่าผู้เสียสละ ผู้ช่วยโลกได้เด้ ก็นอกนั้น โอ้ย มันก็ทำนั่นแหละ เนาะ เขาบ่มีหยังเลยนะ หลายแบบหลายอย่าง ที่เขาบ่รู้บ่เข้าใจ แต่ว่าเรื่องการเห็นแสงนั่น เขาบ่ได้หลับตาเห็นเด้ อย่างที่เว้ามานี่เด้อ บ่แม่นหลับตาแบบนี้เห็นเด้ เขาก็ธรรมดาของเขานี่ อยู่เหมือนปกติ ย่างไปย่างมาปกติ นั่งก็นั่งปกติ คำว่านั่งแบบขาไขว่ห้างก็ได้ นั่งหย่อนขาอยู่ก็ได้ แต่ว่าเขาบ่ได้หลับตา เขาอยู่ในอุณาโลมเขาเลย เนี่ย มันก็จ้าขึ้นมาซื่อๆ ก็มี เห็นดู มันเห็นดูอยู่ดอก บางทีก็ลอยไปลอยมา ลอยไปลอยมา ห่างๆ สัก 5 เมตร 10 เมตร แล้วก็วูบเข้ามาใกล้ๆ เด้บัดนี้ วูบเข้ามา มาใกล้ๆ ถึงกับว่าเด้มือจับเอาได้ นั่นแหล้ว ความคิดขยับนิดนึง ตัวนั้นสิแล่นหนีทันที คือเพิ่นเห็นดูอยู่ดอก หลายเทื่ออยู่ดอก นะ บางทีมันก็แล่นหลบเข้าไปในเงาไม้ แวบหายเข้าไปในนั้น มันมาใกล้ๆ ทางหลังก็เหลียวเห็นเด้ แปลกประหลาดบ่ล่ะ นั่นแหละคือสำหรับผู้เห็น ครูบาจุ้ยก็เห็น เพิ่นบ่ค่อยเว้า เห็นเป็นประหลาดๆ มันนี่ หมายถึงสององค์นี้สามารถให้ความรู้ได้ ในพวกที่มีนิมิตแน่ เข้าใจบ่ล่ะ พวกที่เห็นนั่นเห็นนี่แน่ ให้ความรู้ทางเห็นได้ ถ้าฝั่งนั้นก็มีครูบาปวก หลายๆ หั้นนะ มันสักอิหยังเต็มหน้าเต็มหัวนี่ เดี๋ยวมาค้านกันเลย แต่ว่านั่น เพิ่นนั่นบ่เห็นคือหมู่ เข้าใจบ่ เข้าใจว่าเขาว่าบ่เห็นนิมิต บ่รู้นิมิต เว้าง่ายๆ ว่าบ่เห็นผี เห็นเทวดา เห็นพรหมนำเขา แต่ว่าเห็นความคิดเจ้าของ ทันความคิดเจ้าของได้อยู่ พวกนี้ ถ้าสิเปรียบเทียบเหมือนกับสุขวิปัสสกะ กูบ่เห็นสภาพนรกกับไผ กูบ่ฮู้จัก แต่กูรู้ใน กูทันความคิดกูนี่แหม ถ้าฝั่งนั้นก็ผู้มีนิมิตอีกแน่ก็องค์ดำ งูตาปา งูแห ชื่อว่าอะไร ชื่อว่าเจ๋งบ่ แม่นบ่ เอิ้นยากบักห่านี่ก็ได้ แต่เจ้าของลืมชื่อเขาบ่ได้ พวกงูดิน พวกนี้มันไปหาตั๋วคนมาก่อน ตั๋ว แต่มันก็บวชโดนแล้วเด้ พวกนี้มันไปหาตั๋วคนทำท่าเป็นสร้างทรงฤาษี หย่ำหมากเคี้ยวหมาก อ้าว มีอะไรเหรอลูก คือว่า มันก็นั่งอยู่หั่นแหละ แล้วก็ตั๋วเขา ต้องสะเดาะเคราะห์นะ ปู่ว่าเลย 999 ถ้าเขาสลายกว่านั้น ดีแล้วลูก ว่าเด้ เคี้ยวหมากปากกำเบิด อยากได้เงินเขา นั่นแหละ เฉพาะมันดำ เอิ้นองค์ดำ พวกงูสิง พวกนี้ มันต้มมันกินจักมื้ออยู่ นั่นแหละ ผู้เขาเห็นนี่ก็เห็นอยู่ สำหรับผู้เห็นนะ แต่ฝั่งนั้น หมายถึงฝั่งนั้น พวกนี้บ่ทันจักว่าฝั่งใด ฝั่งตะวันออก ฝั่งตะวันออกเด้อ พวกนี้สองอันนั้น ฝั่งตะวันตกก็สองอันนั้น แหละ พอได้ปรึกษากันตั๋ว เขาละความสงสัยแบบใด พอมันสิสงสัยปุ๊บ เขาก็กลับเข้ามานี่ตั๋วเนาะ ของเฮาเว้าเป็นกลางๆ เอาไว้ แต่ว่าอยากได้เฉพาะตน แลกเปลี่ยนความรู้กัน กับไปฟังเขาเจ้าเห็นของจริงแบบนี้เป็นแบบนี้ แสงมันวืบมาส่ำกำปั้นนี่ มันแจ้งเป็นสีขาวเด้ แต่สิเว้านำเฮา โอ้ย กูก็เฮ็ดมาโดนเนาะสู กูบ่จักสิเอาใดมาเว้าก่อน เห็นอิหยังก็แปลกประหลาด เขาเจ้าพญานาค มื้อนั้นแหล้ว แต่แปลงมันเป็นคนมาก็จับดากมันโลดเด้ เฮาจับนมมันพร้อม จับหีมันนำพู้นแหล้ว พิสดารคือหยังอยู่เด้อันนี้ เขายังบ่ทันได้ปานนั้นดอก เขาก็พอส่ำนั้นแหละ เนาะ ตาสิน อยากเห็นบ่ สิสอนให้ แต่ว่าอยากบ่ได้เด้ อยากบ่เห็นเด้ อยากสิบ่เห็น บ่อยากจั่งเห็น โอ้ย แต่กูสิอยากเห็นเฮ็ดหยัง แต่มันบ่อยาก เนาะ นั่นแหละ หลายแบบหลายอย่าง ที่ให้พวกเฮาเล่นฝึกกระดาษออกจากผ้า เสี่ยง หรือว่าเฮ็ดภพภูมิต่างๆ เสี่ยงกระดาษออกจากผ้า เฮ็ดปากกาแหน่ เฮ็ดก้อนไฟแช็กแหน่ หรือหยังก็หลอกกระแหลเอาออกมาเฮ็ดออกนี่ มันมีผลมากเด้พวกเจ้า ที่ให้ฝึกหัดให้เฮ็ดเล่นไปนี่ จิตของเฮาสิทรงอารมณ์เป็นกุศลตลอด ต้องมีฌานเด้มันจั่งออก รู้จักบ่ จิตต้องตั้งมั่น เพียงแค่ปฐมฌานนั่นแหละ มันก็อยู่แค่นั้นแหละ หรือเข้าสู่ทุติยฌาน มีเฉพาะปีติ แต่ว่าเวลานั่นล่ะ ถ้าสิบอกว่าตั้งจิตเป็นกลางมันก็ออกดอก มันก็เฮ็ดบ่เป็น ก็เลยบอกใช้อันคาถาบริกรรมไป ที่จริงบ่จำเป็นต้องใช้คาถาบริกรรมใดทั้งสิ้น นึกๆ แบบใดนึกเข้ามานี่ เข้ามานึกเอา ทรงฌานปั๊บ จับปั๊บ มันก็เป็นโลด มันก็ออกมาโลดนะ นี่ คือจั่งว่านี่แหละ คนเฮามันติดพิธีเนาะ มันติดพิธี แต่ว่าเวลากิเลสเกิดบ่ติดเด้เนาะ เวลาสูนของอีนั่น บือขึ้นโลด แม่นบ่ เวลาซังคน เวลาอยากได้นั่นอยากได้นี่ คิดปั๊บ โอ้ย โลดล่ะ แน่ มันคือบ่มีพิธีบุ บัดสิมาแนวจั่งซี้ คันมีพิธีโลด ก็เลยต้องบอกคำบริกรรมเป็นว่าคาถานั่นคาถานี่ซื่อๆ ที่จริงบ่เกี่ยวเลย แต่ว่ามันหังได้บอก มันหังได้บอกมาจั่งซั้นแหละ เพื่อหยัง เพื่อให้จิตมันเกาะอยู่กับคำนี้ ให้มันเป็นจิต ความคิดนี่ให้คิดอยู่ในเฉพาะคำบริกรรมนี้ คาถานี้ เพื่อสิน้อมเข้ามา นั่นแหละ เพื่อมันมีที่เกาะที่พึ่ง มันจั่งบ่ได้ไปคิดว่าให้ออกสวรรค์เด้อ สวรรค์เด้อ เด้อ เพราะว่าคนมันลุ้นอีหลีเด้อ มันบ่ออกเด้อ แบบนั้น เพราะว่ามันคาคิด เฮ็ดไปเรื่อย ฝึกเล่นไปเรื่อย มาเฮ็ดก้อนหินก้อนดินนั่นนี่ออกได้แล้ว เอาของที่ใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้น จนถึงว่าเอาตัวเองออกจากผ้าได้ หลักการเดียวกัน อันนี้เขาก็เอามันออกกับตัวนี้ เขาก็กางผ้าจีวรออก แล้วก็เอามันไว้ทางกลาง คือกันตัวกับผ้าครับ คือเขาก็เอามันนอนไป เขาก็พับ เขาก็พันมันกิ้งอุ้มลุมอุ้มลุมไปตัวนี้ บ่แม่นมันออกเองเด้อ ผู้อื่นบ่ได้เฮ็ดมันออก อยากว่า บ่แม่นมันได้เอามันทดสอบ เขาก็กิ้งขึ้นมา มันก็ออกอีหลีเลย มันสิรู้เรื่องอีแม่งหยัง ปุ้น ผู้เขาเฮ็ดปุ้น เขาเบิ่งทดสอบกำลังจิตเขาปุ้น แม้กระทั่งว่าส่งของไปก็ได้ อยากว่าล่ะ ถ้าเฮ็ดตัวเองออกได้แล้ว ก็ลองทะลุกำแพงออกเบิ่ง นั่นนี่ออกเบิ่ง มันแม่นแค่นั้นเด้ เอาตัวเองไปหาอยู่นำผู้อื่นก็ยังได้ เห็นบ่ล่ะ เพียงว่าแต่ว่าทันได้เว้าไปซื่อๆ นั่นแหละ ถ้ามันชำนาญแล้ว มันเป็นแล้ว สิตกนิดหน่อยแล้วตั้งจิตตามความละเอียดหยาบของมันเอง ไปอยู่นำผู้นั้นผู้นี้มันก็ไปได้ มันสิบ่ได้แล้วนี่เนาะ เฮ็ดเป็นสองคนสามคนก็ได้เด้ล่ะ แล้วอันมันสิเลยเถิด ตั้งแต่อันเอาอันขวดน้ำออกจากผ้าก็ยังออกมาได้อยู่ จนพอถึงพู้นอันนั้น พูดถึงว่า ว่ามันมีประโยชน์หยังแน่ที่ใช้นี่ ประโยชน์อันที่ว่านี่คือเฮา จิตเฮา ความคิดของเฮา ทรงอารมณ์เป็นกุศล นี่ต่างหาก แล้วเฮาก็สิเล่นไปเล่นมา เฮาสิจับได้ว่า คำว่าจิตตั้งมั่น หรือคำว่าวาง คำว่าเป็นกลาง คือหยัง กลางนี่สิจับได้แบบใด ตัวเองนั่นแหละสิดูเอาเอง ผู้ฝึกหัด ผู้ปฏิบัติ ผู้ที่คลุกคลีอยู่ในอันนี้แหละสิฮู้เอง แล้วก็เป็นการฝึกหัดปฏิบัติธรรมอย่างหนึ่งอยู่แล้ว แม่นบ่ล่ะ มันสิจับได้ดอกนะ คำว่ากลาง กลางมันบ่มีหยังสิเทียบได้เด้ มันขณะเดียวหนึ่งเด้ มันน้อย มันสั้น แล้วก็แบบพับออกโลดแล้ว คือเฮาเฮ็ดกระดาษออกจากผ้า ผู้ใดเฮ็ดเป็นแล้วก็ แต่ของเฮ็ดเอง จับเอาเอง สิไปเชื่อไผเนาะ แต่ว่าตั๋วกับเจ้าของ ตั๋วเจ้าของแหมเนาะ ซั่นแล้ว เฮ็ดของใหญ่ขึ้น ใหญ่ขึ้น ออกแค่เฮ็ดทดลอง ออกแล้วปุ๊บก็ทดลองตนเอง เมื่อทดลองตนเองแล้วก็ลองไปพิงฝาผนังห้องเจ้าของทะลุ อันคำเว้าบอกว่าทะลุออกมา เฮาก็บ่ได้ว่าเฮาสิทะลุเด้ เฮาเฮ็ดเล่นซื่อๆ ไปพิงๆๆๆอยู่ จักมันกลางแนวใดแล้ว ตอนนั้นก็เลย จิตตั้งเป็นกลางแนวใดก็บ่รู้ล่ะ มันปุออกมาเอาเอง ออกมาแล้วเข้าห้องบ่ได้ บัดนี้ เพราะว่ามันล็อกข้างใน โอ้ย มายากไปงัดหน้าต่างฮ้างเบิด จั่งซั้นแล้ว บัดนี้เข้ามันอยากเข้า รู้จักบ่ล่ะ มันมีความอยาก มันเข้าบ่ได้ ตอนออกมามันบ่ได้มีความอยากเด้ มันเผลอออกมาแนวใดบุแหล้ว บาดนี้กูสิออกเข้าไปเอาของได้แล้ว บาดนี้ก็เลยได้งัดห้อง จั่งซั้นแหล้ว แล้วก็เฮาก็ทดสอบทดลองเอาเอง หลายอันหลายอย่างเฮ็ดไปเฮ็ดมา แล้วจักมื้อหนึ่งไปนอนนำอีหยุอยู่ แต่ว่ายามมามึงขับรถมาส่งกูเด้ รู้จักบ่ล่ะ ตอนไปกูไปได้ ไปแล้วมันมีความอยาก รู้จักบ่ ยามมามึงต้องขับรถมาส่งกู เว้ากันไว้แล้วล่ะ ไปนำบ่ตัดสิน อยากหัวตัดสิน แต่ว่าไปนำดอก กูก็ไปผู้เดียวข้อยนี่แหล้ว แหละ จุด มันสามารถทำได้หลายอย่าง เป็นหยังเขาเจ้าคือเว้าเรื่องอุตตรกุรุทวีปได้ อมรโกยานทวีปได้ เขาเจ้าคือเว้าเรื่องมนุษย์ต่างโลกได้ เขาเจ้าไปมาแล้ว ไปแบบนี้ ไปชั่วขณะจิตเดียว ไปแช่อยู่หั่น ไปโดยบ่ต้องอยากเด้ เดินไป แต่ไปวิตกไว้ก่อน คิดไว้ก่อนนั่นล่ะ วิตกไว้ก่อน แล้วก็ลืม แล้วมันก็เผลอไปเองดอก บาดจากมาก็เหมือนกัน โดยเหตุเดียวกันเด้ นั่นแหละ มาก็ปั๊บ มันใช้เวลาชั่วขณะเสี้ยววินาทีเดียวหนึ่งเด้ มันบ่ได้ถึงเสี้ยวหรือซ้ำ มันเร็วโพด นั่นแหละ นั่นแหละคือสำเร็จในอีกแบบหนึ่ง แต่ว่าก็เป็นของเล่นซื่อๆ เป็นของเล่น เป็นของพิสูจน์เฮาซื่อๆ บ่ได้อิหยัง เฮ็ดไปเบิ่งนั่นแหละ บัดนี้มันก็หั่งมีน่ะ ความในตนเองนั่น เวลาเฮา เป็นหยังเฮาคือเว้าเรื่องสวรรค์ได้ เรื่องนรกได้ อันนี้ได้ ก็เอาตัวนี้แหละ บ่ได้หลับตาเฮ็ดกับไผเด้ จักบ่ บ่ได้นั่งหลับตา หรือบ่ได้เอาความฝันมาเว้า เอาแบบตาดีๆ นี่แหละ เห็นก็เห็นแบบเฮาเห็นกันเดี๋ยวนี้เด้ ทุกอย่างที่เว้ามา อันประเภทหลับตาตะกี้ โอ้ย หลายโพด จักสิเอาแนวใดมาเว้าก่อน มันหลาย ก็เลยบ่เอา แต่ตาเฮาเห็นดีๆ เดี๋ยวนี้มันก็พอแฮงดอก แล้วเฮ็ดเบิ่ง ฝึกไป ทั้งเบิดนี่ก็เพื่อสิบ่ให้กิเลสเกิด บ่ให้ตัณหาเกิด ให้มันฮู้ทันความคิดเจ้าของ ให้มันฮู้ทันอวิชชา เพื่อทั้งเบิดนี่ เฮาสิจับความคิดเจ้าของได้ดอก เพื่อสิละ เพื่อสิรู้ให้มันทันปฏิจจสมุปบาท เหตุสัตว์ทั้งหลายล้วนแล้วแต่เกิด รู้จักบ่ล่ะ แล้วบ่ได้มีจุดหมายว่าสิให้เกิดหยังขึ้น เป็นหยัง บ่ได้เป็นหยัง บ่ได้หยัง บ่เอาหยังพร้อม เฮาไปฮู้ โอ้ นี่นายช่างผู้สร้างเรือนคือความคิด เข้าใจบ่นี่ รู้มึงแล้ว เนี่ย กูก็หักมึงด้วยเข่าด้วยคานตั๊ว เห็นบ่ล่ะ นั่นแหละ หักมันออก ทันมันตั๊ว ผู้ใดเข้าถึงสังขารุเปกขาญาณได้ แม่นอยากไปก็ไปได้ นิพพาน แม่นบ่อยากไปก็บ่ไป เข้าใจบ่ล่ะ มันวางตรงนี้ได้ล่ะ จั่งซั้น จั่งซั้นแล้ว เฮ็ดไป สามารถรู้ได้เสมอกัน แต่ความกระทำมันบ่เสมอกันนี่เนาะ เฮ็ดด้วยความอยากก็บ่ได้ เฮ็ดด้วยบ่อยากก็ได้เด้เนาะ นะครับ แต่เว้าเรื่องเห็นนั่นอยากเห็นนำโลดเด้ แต่ของบ่เฮ็ดเอา แต่ของบ่เฮ็ดจั่งใดมันสิไปได้ อย่าลืมว่าเฮาต้องสร้างเหตุให้ดีที่สุด ผลมันสิเป็นเอาเอง เหตุคืออยู่ลมหายใจนี่ เหตุคืออยู่อุณาโลมนี่ เหนือหัวนี่ เหตุคือการรักษาอารมณ์อันเป็นกุศลไว้ ทรงฌานเจริญฌานด้วยลมหายใจ อานาปานสติ สร้างเหตุนี่ ผลมันสิเกิดขึ้นเอง มันอยู่หม่องนี้ต่างหาก เวลามาถาม ถามเอาแต่ผลมันคนก็เลยเนาะ เวลามาถามธรรมะนี่ถามเอาแต่ผล แล้วทำอย่างนี้จะได้อะไร จะเป็นอะไร จะยังไง เนี่ย แต่ก็ยิ่งไปหาฮู้นั่นเห็นนี่ แค่หลับตาเห็นซื่อๆ นั่งสมาธิท่านี่แล้วก็หลับตาเห็น เฮาก็ยังบ่อยากตอบให้ จะภาษาฝันโลด อย่ามาเว้า นะ มันมืนตากึ้นตาเห็นขึ้นไหม สรุปในการเห็นทั้งเบิดอะ บ่ว่าสิเห็นเป็นแบบหลับตาหรือลืมตาก็ซ่าง จงละความคิดเห็นทั้งหมด คืออย่าสรุปความเห็น อยากว่านี่ ละความคิดก็คือบ่สรุปความเห็นว่าจริงหรือไม่จริง ผิดหรือถูก ร้ายหรือดี ผีหรือคน คือเฮาบ่ต้องมีอิหยังเข้าไปในหั้น ไม่มีสัตว์ บ่มีบุคคล บ่มีผี บ่มีสัตว์ บ่มีสิ่งของ บ่มีพระพุทธเจ้า บ่มีอิหยังเลย แม่นสิเห็นพุทธเจ้าลอยลงมาก็ซ่าง อย่าคิด อยากว่าล่ะ สัญญาเดิมๆ มันก็รู้อยู่ดอก แต่ว่าอย่าปรุงแต่งต่อ สัญญาจำจากภาพมื้อนี้แหละ นำมาเว้าได้อยู่ แต่ว่าในขณะนั้น เฮาจะต้องละ เฮาจะต้องบ่คิด เข้าใจบ่ล่ะ ในขณะนั้น คือเว้าให้ฟังนี่แหละ ตอนที่มันเป็นมาเนี่ย เฮาบ่คิดเด้ ตอนมันเป็น ตอนมันเห็น ฮู้ๆ เห็นๆ อยู่ แล้ว ผู้ใดอยากอีก เพื่อมันเข้าใจกันง่าย ถ้าไปฮู้ไปเห็นนั่นนั่นนี่นี่จั่งซี้ก็ถามครูบาตึง ครูบาจุ้ยเนาะ แต่ฟังนั่นก็ครูบาปวก กับอันงูดิน มันเลยลืมเอิ้นแต่งูดินงูดำ จั่งซั้นละ องค์ดำมั่ง งูดินมั่ง ครูบาปวกอะ ไล่กับแก้ มันเคยเกิดเป็นกับแก้มาก่อน มันเลยสักอิหยังลายไทยๆ ใส่หัวมันไว้นั่นล่ะ เอา สวัสดีครับ หลับบ่ หลับนะ นะโมตัสสะภะคะวะโตอะระหะ